เศษมาได้วันปุธ มันเป๋นก๋านค้นคว้าท้าทายดีเหมือนกั๋นเนาะ ศรัทธา คะแนนมีคนฟังตุ๊ลุงก็ฮึกเหิมเหมือนกั๋นนะ เป๋นสุยนะ ตุ๊ลุงเป๋นโต๊ะโด ตุ๊ลุงนะ เปิ้นว่า เออ ดีๆ มันเป๋นโต๊ะ เป๋นโต๊ะ เป๋นสุย มีกำหยังใผอะ มีกำฮ้อนกำฮ้ายหยังใผอะเนาะ บ่ต้องเกรงใจ๋เนาะ โทรมาได้ตลอดเวลา หลังไมค์ก็ได้ คะแนนหลับแต่ไปโทรมาเติมคืน เตียงคืนไปโทรมาเนาะ ขอบคุณป้อน้อยศรีนวล ตาลิโยด้วยเนาะ เปิ้นโทรมาก๋ำลังใจ๋ตุ๊ลุง จากปู๊นดอยสะเก็ด ฝากไหว้สาบารมีธรรมต้านพระครูสมเพชรด้วยเนาะ อาจ๋ารย์พระครูสมเพชร วัดป่าไผ่บ่อทองเนาะ นักเทศน์เสียงทองเฮา แล้วก็หลายๆ ตี้โตย ขอบคุณตุ๊ปีเอกพล ชุตินทโรโตย นักเทศน์จากเสาหิน คุณตุ๊ลุงจังหวัดลินว่า เสาหิน ใก้ๆ กั๋นนะ เสาหินจากปู๊นบ้าน ตำบลศรีบัวบานนะ เสาหินนี่มีหลายตี้นะ บ้านป้อน้อยบุญปันก็บ้านเสาหินน่ะเนาะ แล้วก็ศรีบัวบานนี่เปิ้นมีโอท็อปเปิ้นเนาะ แม่ทองคำ ทิวงศ์คำนี่เปิ้นเอาอันโอท็อปมาหื้อตุ๊ลุงของฉันนั่นเนี่ยกะนะ ปีน น้ำมะตูม เปิ้นเป๋นโอท็อปเปิ้นนะ เออ เปิ้นก็ เฮาก็ เอ๊ะกะ หลังจากในกาแฟกิ๋นในซองนึ่งแล้วก็เดี๋ยวเฮาก็บิด บิด บิด มันต้องล้างแก้วนะ บิด บิด อันนั้นปิ้นแว่น ปิ้นแว่นใส่ แล้วก็ถอกน้ำ เอาน้ำเหลืองอะ ก็ลงคอดีเนาะ เมื่อเจ๊ากิ๋นแล้วลงคอ แลงก็กิ๋น กะเดี๋ยวตุ๊ลุงก็ชั่วโมงตี้สองจะเอานี่มาว่าแถม นิทานเนาะ แล้วก็เกร็ดเล็กเกร็ดน้อยแถม ใผโทรเจ้าบ่ติด กะเดี๋ยวชั่วโมงตี้สองตึงติดเนาะ โทรเข้ามา เดี๋ยวนี้ได้โทรด้วยนะ กะเดี๋ยวตุ๊ลุงเปิดสายเนาะ เป๋นอกเป๋นใจ๋ เฮาก็จ้วยกั๋นจัดรายก๋านเนี่ย อี่แม่โทรจากบ้านเฮานี่นะ ได้ยินว่าเมืองฝาง แผวบ่แม่นเวียงป่าเป้าปู๊นนะ แผวปู๊นน่ะ แม่แจ่มปู๊นน่ะ ปี้น้องแม่แจ่มโทรมาเนาะ ต่อเฮือนะ ตังต่อเฮือก้าตังบุญวะนะ แม่แจ่มโทรมาพ่อง เมืองลี้ แล้วฟังกั๋นอยู่ก่อ แม่บุญปัน นาทรายลี้ บุญปันนี่มีหลายตี้นะ แม่บุญปัน ตังปู๊นแหมละจอมแจ้งนะ ฟังกั๋นอยู่ก่อ แม่บุญปันจอมแจ้ง แล้วก็แม่บุญปัน อูบคำ อันนี้ปู๊นจังกระดาษนี่ อันนี้เป๋นแม่บุญธรรมของพระอาจ๋ารย์เอาหลักปัญโญนานเนาะ แม่บุญปันนี่ โต้ ตุ๊ลุงได้ไปแอ่วระยองเอากับเปิ้นนะ เปิ้นเหมารถตู้ไป ขาดตี๋นนังนี่เนาะ อาจ๋ารย์พระครูสมหวังอะ ไปตุ๊ลุงไปตวยกั๋นนี่ ไปมันเป๋นเรื่องนี่ ตุ๊ลุงดักกึกมึก มาเยี่ยมเหมือนในงานนี่ เฮ้ย อันไปอันนี้มันใผอู้ฮะ ก็กาแม่บุญปันก็เหลือกิ๋นนี่ อู้สุดตางอะเนาะ มันหายง่อมมากับตุ๊ลุงเนี่ย เอามาอู้พ่องอ่ะ ก็มันกึ๊ดอยู่ไอ้นะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะเล่านิทานเนาะ เด็กเลี้ยงแกะนะ มันมีข้อคิดนะ ศรัทธาญาติโยมตังหลายเนี่ย คนเฮามีสัจจะวาจาเนาะ ครั้งนึ่ง เมินนานมาแล้ว สมัยตุ๊ลุงอยู่ ป.1 อันนี้แต่มีมเก่า ตุ๊ลุงเพิ่มได้ อยู่ ป.1 ป.2 ตุ๊ลุงก็เกยได้ยินครูเปิ้นเล่าหื้อฟัง นิทานเด็กเลี้ยงแกะนี่นะ มีเด็กเลี้ยงแกะอยู่คนนึ่ง ซึ่งอายุก็น้อยอยู่ เป๋นอยู่คนนึ่งนะ แล้วก็ทำก๋านดูแลฝูงแกะของเขาอยู่ตี้เซิงเขาใก้ป่าทึบนี่ อยู่ใก้กับป่าทึบ ก็ฮู้สึกว่า เขาก็ฮู้สึกว่า เอ๊ะ มันค่อนข้างตี้จะเหงาใจ๋อยู่ตลอดเวลา เลี้ยงแกะอยู่คนเดียวเนาะ ทีนี้ดังนั้นก็ เขาก็จึงคิดแผนก๋านว่า คิดแผนก๋านอย่างนึ่งขึ้นมา เอ๊ะ ละอ่อนคนนี้มันจะเรียกร้องความสนใจ๋ใจ๋เนาะ มันมากึ๊ดพิเรนพิเรนอย่างนั้นนะ ซึ่งมันวางแผนเนาะ ละอ่อนคนนี้นะ อาน้อยคนนี้วางแผนว่า เออ ก๋านนี้เฮาจะจ้วยหื้อมีเพินตี้แก้เหงาได้ว่ะ มันไปหาตางหลิ้นตี้มันใจ๋จองเปิ้นเนี่ยเนาะ มันงอมมันเหงาแล้วมันจะหาตางหลิ้นตี้มันใจ๋จองเปิ้น แล้วก็มีความสุขสนุกสนานขึ้นมาพ่องอี้เนาะ มันก็เลยอุพิแต่งวิ่งแวะแล่นน่ะ แล่นเข้าไปในหมู่บ้านนะ แล่นเข้าไปในหมู่บ้าน พร้อมกั๋นนั้นมันก็ฮ้องขึ้นมาว่า จ้วยหน้อย จ้วยหน้อย หมาป่าเนิง หมาป่ามาฟ้อเนิง หมาป่ามานึ่ง หมาป่ามาแล้ว จ้วยหน่อย จ้วยหน่อย มันมาขบแกะ ว่า ฝ่ายจาวบ้านเนาะ ฝ่ายพวกจาวบ้าน ปวดรูปมาได้ยินอย่างอั้นแล้วเนาะ กำพร้ากำมุยมีดบ่ามเสียมขอหยังไม้หน้าสาม ปวดโดนแล่นกั๋นไปก่ะ แล่นกั๋นไป บางคนก็อยู่กับเขา อยู่ตลอดเวลาน่ะ หมายความว่าไปบ่มีหยังสักอย่างว่ะ บ่มีหยังสักอย่าง ละอ่อนคนนี้ก็นั่งไขหัวตบไม้ตบมือว่า โอ้ หลอกความนี้ หลอกเปิ้นสำเร็จว่ะ สิ่งนี้ก็ทำหื้อเด็กคนนั้นปอใจ๋หายง่อมว่ะ มันเยียะหยังกั๋นได้เนาะ ปอใจ๋หายง่อมเป๋นยิ่งนักว่ะ ดังนั้นแหมวันต่อมา แหมวันต่อมา เขาก็จึงหลิ้นตลกแถมเหมือนเดิมน่ะ อย่างเก่านั่นน่ะ อยู่บ่ได้มันก็ง่อมน่ะ เรียกร้องความสนใจ๋ แต่งแป๋งหน้าต๋าตื่นน่ะ หน้ามาเฮเก๋กังมาแล้วนะ ตบไม้ตบมือฮ้องจาวบ้าน จ้วยหน่อย จ้วยหน่อย หมูแกะมาแถมแล้ว ไอ้กะ หมูหมา หมาป่า หมาป่ามาขบแกะ เข้าใจ๋โว้ยเน่อ มาจ้วยกั๋นเน่อ ปวดโธ่ มันรอบสองนี่จาวบ้านก็ยังเจออยู่นะ ปากั๋นไปโละๆ เอาผ้า เอามุย เอาหยังไปนะ บ่นานเต้าใดเขาก็ไปเถิงตี้ป่า หมาตั๋วนึ่งหันน่ะ นี่ แล้วก็จาวบ้านก็บ่ใจ้หันหมาป่าสักตั๋วเองนะ เอา ละอ่อนคนนั้นก็ตบไม้ตบมือเป๋นตี้ปออกปอใจ๋ จุคนเฒ่า แล่นมาเป๋นหน้าตั้งก็คือมาแล้วบ่มีหยังสักอย่างอะเนาะ ก็เริ่มหมาป่า แล้วต่อมาเนาะ ต่อมาแล้วเอาละเน่อ แถมวันสองสามวันต่อมา คราวนี้ก็หมาป่าตั๋วแต๊มาแล้วกะกำนี้ หมาป่าตั๋วจริงมาแล้ว จากป่ามาแล้ว มากั๋นเป๋นฝูง ก็เริ่มตี้จะมารบกวน มาไล่ขบแกะนะ มาไล่ขบแกะของอันละอ่อนคนนี้นะ เด็กคนนั้นก็ปวดเจอของจริงแล้วลูกนี่เนี่ย เจอของจริงแล้ว ก็เลยฮกมากะ แล่นมา มาบอกปี้น้องจาวบ้าน กำนี้ตบไม้ตบมือ ขอจ้วยหน่อยน้อง กำนี้แต๊แล้ว จ้วยนะ ว่า ขอจ้วยหน่อยน้อง แกะมาขบหมา แกะมา มันกังอะเนาะ มัน หมามาขบแกะหมดแล้ว จ้วยหน่อย ฮ้องดังยิ่งกว่าเก่าก็ว่าไปฮ้อง อันนี้มันเจอของจริง แต่มันก็ฮ้องดังกว่าเก่าก่อนเนาะ คราวฮ้องดังกว่าคราวก่อนว่า แต่คราวนี้จาวบ้าน จาวบ้านซึ่งถูกหลอกมาแล้วสองสามเตื้อแล้วนะ ต่างก็บ่คิดนะ บ่คิดว่าเด็กละอ่อนคนเนี้ยมันก่ำลังหลอกเป๋นครั้งตี้สามแล้ว โอ้ ละอ่อนคนนี้ขี้จุเนี่ย อู้ไหนบ่มีหั้น เขาบ่ไปสักคนอะ จาวบ้านบ่ไปสักคน จึงบ่มีใผตี้จะไปจ้วยเหลืออีกเลยนะ โดยเหตุนี้หมาป่าจึงกิ๋นแกะเป๋นอาหารอย่างอร่อยปาก ฝูงแกะของเด็กนั้น แน่ จบลงไป ศรัทธาญาติโยมตังหลาย นี่ เปิ้นมีข้อคิดจากเรื่องนี้เน่อ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า กำอู้นะ คนพูดปดหรือว่าอู้บ่มีกำแต๊นี่นะ ก็บ่ได้ฮับความเจื้อถือ แม้แต่ว่าจะอู้ความจริงก็ต๋ามเนี่ย ความจริงครั้งตี้สามนะ อันนี้แต๊นะ บ่ใจ้จุนะ แต๊นะ แต่ใผก็ตึงบ่เจื้อละ แน่ อันนี้ก็จบลงไปนะ ศรัทธาเน่อ อู้ไหนมีหั้นเน่อ ศรัทธาเน่อ ก็ไปจุไปสุยเปิ้น เปิ้นก็ว่าบ่แต๊ อู้ดังเฮ็ดบ่ได้ ก็ไปจุเปิ้นก่อนเนาะ ศรัทธาเนาะ อันนี้ก็นิทานเด็กเลี้ยงแกะ เอามาเล่าสู่จู้กั๋นฟัง ศรัทธา เอานี่มาว่าแถมกำนึ่งเกิน แต่ว่านี่ตุ๊ลุงได้เตทำนะ ภาษิตโบราณ ภาษิตสัพพสอนเนี่ย มันมีนี่โลดนะ ศรัทธา ตุ๊ลุงจะมาระบายหื้อฟัง เล่าหื้อฟังแถมกำเนาะ โบราณนะ กำโบราณเปิ้นกล่าวไว้ว่า มันบ่ดีไปโลภตี้ไฮ่ตี้นาตี้สวน เลิกสวนไฮ่นาเปิ้น บ่ดีไปโลภตี้นะ บ่ดีไปโลภตี้แล้วก็คันนา ใผตี้ว่าโกงตี้โกงตางนี่นะ ศรัทธา เปิ้นว่าต๋าบอดว่ะ มันแตนเฒ่านะ ต๋าจะบอดนี่นะ ต๋ามคนเฒ่าเปิ้นว่าหื้อฟังเนาะ บ่ดีไปโลภกาจังนะ ต๋าจังนี่เนี่ย แถมพ่องนี่เมื่อก่อนเนี่ย บ่ฮู้เจิงเขาเนาะ อย่างเปิ้น ก่อนนี่มันใจ้ว่าคิง แต่ว่าเปิ้นไปจัง ก่อนนี่มันเป๋นอันจังขันเนี่ย มันจะจังขันอะ จังตี้เปิ้น หามขึ้นมาแล้วก็มันมีลูกตุ้มมาเนาะ แฮ่มดีมันแตนเกมปอก้า เมื่อก่อนเปิ้นอั้นได้ดอก ปอก้ามาหลายคนเนาะ สองสามคน แล้วก็อันเขาก็เก่งผ่อกะตี้ต๋าจ่างตี้อันนั้นบ่ฮู้ ปอก้าคนนึ่งก็สามารถเอาตี๋นยู่ อันตี๋นยุ่นยุ่นขึ้นนั้นน่ะ จ่างมันแฮงเนาะ บ่ดีไปหลบก๋าจ่างก๋าย้อยเน่อ ศรัทธาเนาะ บ่ดีไปนั่งก๋าหัวขึ้นได นี่ หัวขึ้นไดนะ มันเป๋นตี้นั่งของหมาโลดเนาะ ศรัทธา หมามันตึงเฝ้าหัวขึ้นไดน่ะ ก่อนตุ๊ลุงเป๋นอาน้อยก็ไปนั่งก๋าขึ้นได มันยังหยามฮะ ก๋าขึ้นได บ่ดีใค่กำ บ่ดีจ๋าใค่กำก๋าหยาบ นี่ บ่ดีใค่กำก๋าหยาบ บ่ดีไปเซาะหาบาปใส่โต นี่ บ่ดีเอาผ้าโหผ้าต้อยนี่ไปปกโหและเจ็ดหน้า มันมีแต่นะ ศรัทธาเนาะ เปิ้นว่าอันนี้เป๋นผ้าโหผ้าขาวม้านะกะ บ่ดีไปก้ายาปิดยายำ ของอันผิดธรรมน้อยใหญ่ นี่ บ่ดีไล่แล้วก็ด่าคนเฒ่า บ่ดีไล่ไปด่าคนเฒ่านะ ศรัทธาญาติโยมตังหลาย บ่ดีฮ้องเจ้าขึ้นเฮือน นี่ เปิ้นตึงว่าดู เจ้าขึ้นเฮือนนี่นะ ศรัทธา กั๋นมีไก่ติ๋มเล้านะ ไก่บ่ติ๋มเล้า บ่ดีฮ้องเจ้าขึ้นเฮือน เจ้าก็คือเจ้านายเอ๊ะกะเนาะ เปิ้นไปหอไปเฮือนก็ เออ ก็แหมกิ๋นแหมวามหยังไปเลี้ยงเปิ้นนี่นะ ไก่ยังเล้าก็หมดไปนี่เนาะ เออ มีเงินหมื่นไปลื่นหน้าตุ๊เจ้า อันนี้แต่มีกะหาเนาะ แล้วก็บ่ดีเตือนคนใบ้ นี่ บ่ดีเตือนคนใบ้ คนใบ้อย่างตุ๊ลุงว่านะ ก่อนนะ ไปหลิ้นหน้าหลิ้นต๋ามา คนแบ๊ะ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  เออ เตะไม้เตะมือกะ ปวดออกมานะ ฝ่ามือแป้นใส่ใบหน้าตุ๊ลุง หน้าหันได้โบ๊ะ ไปสู้บ่ได้เนาะ เออ ไปเห็นกรรมเปิ้นนี่ ก่อนนี่มันมีโด เจ้าหมู่เดียวกั๋นนะ แต่มันเป๋นใบ้เนาะ มันน้ำมันหนักแก่เลี้ยงควายเดียวกั๋นน่ะ มันก็อยู่ตี้โฮเฮือนี่ อยู่ตี้โฮเฮือ โฮเฮือ เฮือพายนี่กะ อาบน้ำกั๋นโด มันตั๋วใหญ่เนาะ มันก็จุกอยู่ตี้โฮเฮือแล้ว ยกมือไหว้นะ แบ๊ะ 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 กุนลงน้ำบุ่ม มันก็ม่วนของมันนะ แล้วก็บ่ดี ปืดขอนไม้หาจะเข็บเน่อ ศรัทธาเน่อ ปืดขอนไม้หาจะเข็บนี่เป๋นกำโบราณนะ ศรัทธาเนาะ เปิ้นว่าคนคำขี้เก่ามาอู้กั๋นนั่นแล้ว ตุ้มผ้าลายหมาจังเห่า เออ คนกำบ่าเก่ามันมาผิดกั๋น อย่างว่าเมื่อก่อนเนี่ย ศรัทธา บางคนมีนะ บางคนเนี่ยกิ๋นเหล้าแล้วคนขี้เก่ามาว่าเนี่ยมันตึงมีโด มีฮู้หมดอะ ยามเวลาอัน ยามเวลาเมาเหล้าเนี่ยมันฮู้โด นี่นะ คันใส่ไอ้อื้อหน่อยเนี่ยมันเริ่มหลับขึ้นหู เอาอันขี้เก่านั่นเนาะ มาว่านะ เออ ซ้ำเนี่ย บุม บุม บุมอะ มันเป๋นเลือดนกเข้ามาจอบของโดนเนาะ นกกาแกก็มาดึงคังอยู่ขึ้นหูอะ นกกาแกก็อันนี้ เออ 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 ให้มันนึ่งข้างอะ นกกาแกเอาไปนอนหมดอะ แต่ก็นกจอกบางก้าเนี่ย จิ๊บ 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 เหลาเครื่องขี้เก่าหั่นน่ะ นะ บ่ดีตัดเล็บเมื่อค่ำยามคืนเด้อ ศรัทธา นะ เมื่อคืนนี่มันบ่ดีตัดเล็บนี่นะ บ่ดีหามหาผี นี่ บ่ดีด่าเจียงจีและตี๋พราหมณ์ บ่ดีด่าจีตี๋พราหมณ์เนี่ย อันนี้มีในธรรมแล้วเนาะ บ่ดีด่าจีตี๋พราหมณ์ บ่ดี ก๋านว่าเปิ้นหามก็จะไปสอด เปิ้นจะหามก็เอาแม่ก๋านไปสอด จะไปสอด ก๋านว่าเปิ้นบ่ฟังก็จะไปอู้ นี่ ก็เปิ้นฟังเนี่ยไปอู้ ย่างเต๊อะเนี่ย ก๋านบ่ฮู้ก็หื้อถาม ก๋านบ่งามก็หื้อย่อง นี่ ในธรรมเปิ้นว่าอี้นะ ก๋านอยู่ในไพรปงป่า ก๋านอยู่ในไพรปงป่าก็อย่าต้าอย่างเสือ นี่ ก๋านไปอย่างแปอย่างเฮือก็อย่าไปต้าตังจะเข้จะเงือก นี่นะ ผีเงือกนะ ก่อนว่าผีเงือกมันเป๋นจะหื้อ ผีเงือกเปิ้นก็บอกว่า เงือกเนี่ย เงือกน้อยในทาราเนี่ย เพ่งมันเนาะ เงือกเนี่ยมันตั๋วมันเป๋นคน หางมันเป๋นเงือก หางมันเป๋นป๋าอะเนาะ แล้วก็จะไปนินทาป้อแม่ นี่ มันมีนะ สะเต๊อะสะเต๊อะก็ศรัทธา พ่องก็เล่าขวัญป้อเล่าขวัญแม่อะ เล่าป้อเล่าแม่ แต่วันเนี่ยเจ้าได้ยินไหนนะฮะ ตี้เปิ้นว่าน่ะ ป้อแม่เนี่ยเลี้ยงผ่อละ ลูกตั้งแต่น้อยมา สมมุติว่าเปิ้น เฮาได้ถ่ายขี้ได้เยี่ยวในอ้อมตักอ้อมกอดหยังเปิ้น เปิ้นจะรังเกียจเดียดฉันโด เปิ้นเถี่ยวเปิ้นล้างเปิ้นหยังหมดแล้ว ก็มากิ๋นข้าวต่อนำอยู่ เดี๋ยวนี้เปิ้นว่าอายุ 70 80 เนาะ อี่แม่เปิ้นก็ถ่ายหนักถ่ายเบาบ่ฮู้คิง ลูกหลานเนี่ยด่าเปิ้นว่าเปิ้นเนี่ย เนี่ยมันไปดีอันใดเนาะ เปิ้นไปฮู้คิงหยังอ้อ ไปด่าเปิ้นเนาะ ศรัทธากึ๊ดยามเมื่อฮอดเปิ้นเลี้ยงเฮานะ ไปผ่อไปกอย ผ่อคอยดูแล มันก็อั้นเนาะนะ นี่ถือว่าเฮาได้ทำบุญอย่างนึ่งนะ ถ้ามีป้อมีแม่ตี้เปิ้นเจ็บไข้ได้ป่วยนะ บ่ต้องไปวัดก็ได้เต๊อะ ผ่อเปิ้นน่ะ ผ่อพระเจ้าคินเฮาเนาะ เนาะ ผ่อพระเจ้าคินเฮา เพราะว่าพระเจ้าคินเฮาเนี่ย คือป้อคือแม่บิดรมารดานั่นเอง ตุ๊ลุงไปหันคลิปตี้ตุ๊ปี้ลงต้านพระครู เปิ้นก่อนเนี่ยเป๋นเจ้าหมู่เดียวกับตุ๊ลุงเนี่ยนะ เปิ้นเป๋นพระครูละ เปิ้นอยู่ป่าตาดนะ บ้านเกิดเปิ้นอยู่วัดป่าตาดเนี่ย ลูกศิษย์ครูบาจรเนาะ ไปหันคลิปตี้ตุ๊ปี้ลงต้านพระครู เปิ้นก่อนเนี่ยเป๋นเจ้าหมู่เดียวกับตุ๊ลุงเนี่ยนะ เปิ้นเป๋นพระครูละ เปิ้นอยู่ป่าตาดนะ บ้านเกิดเปิ้นอยู่วัดป่าตาดเนี่ย ลูกศิษย์ครูบาจรเนาะ เดี๋ยวนี้เปิ้นไปเป๋นพระครูเถิงแม่นะ ตุ๊ปี้ลง แล้วก็บ่ฮู้หื้อถาม บ่งามหื้อหย้อง อยู่พงไปก็จะไปต้าเสือ อยู่ตังเฮือก็ไปต้าเงือก อย่าไปนินทาป้อแม่ ศรัทธา จะไปนินทาป้อแม่เน่อ แล้วก็หันเปิ้น หันเปิ้นมีจะไปใค่ได้ หันเปิ้นอยากไร้จะไปดูแควน ในธรรมวันนั้นเปิ้น อันนี้แม่นหมดอะนะ ศรัทธา มีเงินหมื่นเงินแสนอย่าไปอวดอ้าง โต อันมีเงินอยู่แสนนั่นน่ะ เดี๋ยวเปิ้นมายืมอันนี้นะ ดักไว้หั้นเน่อ ดักไว้หั้น มีเงินหมื่นเงินแสนจะไปเอามาอวดมาอ้าง ได้ขี่จ๊างแล้วจะไปลืมดิน นี่ ขี่จ๊างแล้วไปลืมดิน ได้เตียวดินก็จะไปประมาท มันจังปะลาดตกขุม ในธรรมเปิ้นมีนะ หันคนซุ่มตี้ไหนก็จะไปผ่อ คนซุ่มนี่ระวังนะ ศรัทธา คนตี้กาดก้ำหยังกั๋นน่ะ เปิ้นโล่งกระเป๋ากั๋นง่ายๆ เน่อ ศรัทธา คนตี้ซุ่มน่ะ มิจฉาชีพมันเข้าไปนะ เหรียญเฮากำเดียวนะ สตางค์ใบร้อยเฮาอยู่ในกระเป๋าหายแล้วนะ มันเหรียญเฮากำเดียวน่ะ มาแต่งจุ้นเฮา แล้วก็ฮู้ว่าต่อมีหั้นน่ะ จะไปก๋ายไก่ต่อนี่บ่ได้นะ ศรัทธา ต่อนี่นะ ก็มาจี้เฮานี่นะ ตกไปว่าต่อมรณะ มันว่าต่อ มันว่าแตน มันว่าผึ้งน่ะ มันเป๋นสัตว์ตี้มีพิษนะ ศรัทธา ก็มันจี้เฮาไอ้โตน่ะ มันจะส่งสัญญาณหื้อเจ้าหมู่มันมาติ๊กๆ อะนะ อันนั้นมันคล้ายๆ กับมือถือ มานะบ่า มานะบ่า กันว่าหันเป๋นต่อก็อย่าไปก๋าย มีงัวมีควายอย่าไปถามข้า แม่หลับหวานมึง ตุ้ยอย่าจี้อย่าได้หยอดเนี่ย นี่มีงัวมีควายอย่าไปถามข้าเน่อ มีจ๊างมีม้าอย่าไปถามฟัน นี่ ผัวเมียกั๋นหื้ออู้ม่วน อย่ากล่าวกำห้วนจ๋าหาญ นี่ อย่าดุ อย่าด่าลูกหลานคำโก๊ะเข่า นี่ แต่นี่ก็ศรัทธาเน่อ เมื่อก่อนนี่เฮา เฮาก็ลึกคนนึ่งนะ เปื้อนน้อยก่อน ก่ำลังกิ๋นข้าวนะ เสือเฒ่า อี่ป้อคือมาสอน แม่มาด่า บอมๆ กิ๋นข้าวอิ่มเนาะ เอาลุกหนีแล้ว อย่าไปสอนเขาคำโก๊ะเข่านะลุงเน่อ กิ๋นอิ่มให้แล้วก่อน กำบ่าเก่าเปิ้นว่าสอน เปิ้นสอนว่าสวรรค์ก็มีในอก หม้อนรกก็มีในใจ๋นั่นน่ะเน่อ นี่ ก้อนไฟ ก้อนถ่านไฟแดงอยู่ตี้ปาก นี่ ก๋องตุ๊กข์ก๋องยากก็อยู่ตี้ตี๋นตี้มือ นะ จุ่งถือไว้เต๊อะ เน่อลูกหลาน นี่ แต่ตำบลนึ่งเปิ้นว่า อย่าไปฆ่าของเลี้ยง นี่ เฮาเลี้ยงไว้นะ มีหยังของ ก็ไปอย่าฆ่าสัตว์เลี้ยงเฮาน่ะ ก่อนนะ ตุ๊ลุงเนี่ย โอ้ย เป๋นดีเอ็นดูแต๊ๆ หมาเฮาก็เลี้ยงมาเนาะ เลี้ยงมาแล้ว ทีนี้มันหังบ่ดี เนี่ย เฮาก็ยื้อกับมันจ่างเย็นเนาะ มันไปคบเป็ดเปิ้นน่ะ ศรัทธา เจ้าของเป็ดก็มานะ ต๋อนนั้นเฮาก็บวชใหม่อยู่เนาะ เฮาก็ฮักหมา สัตว์เดรัจฉาน หมาตั๋วนี้นี่ มันคบเป็ดข้า แล้วอัน เอาข้าวสารข้าวใส่ไปจัดก๋านหื้อนอกบ้าน โอ้ เฮาก็ผ่อตวยมา มาไปยื้อ ไปลืมจ่างยื้อมันน่ะ โอ้ สัตตาหลีซานเนาะ เฮาอยู่ตวยเฮาตวยวันมาก็หังไป หื้อนี่มันหยามนะ มันจู้กั๋นไป มันไปคบเป็ดเปิ้นแต่มันก็ เปิ้นตวยมา มันบ่มาวัดบ่ะ เนี่ย เปิ้นก็มาตวยคำคงแก้วอารามเลยนะ เฮาก็กึ๊ดใจ๋ไป ตอนนั้นเฮาก็บ่มีสตางค์เนาะ เดี๋ยวอ้าย เป็ดมันโตตะหื้อนะ เฮาจะแก่เอา เนี่ย จะแก่เอา จะเอาสตางค์หื้อ เนี่ย แล้วเฮาขึ้นมีสตางค์ เนี่ย แล้วจับเอามา เฮาใส่กระสอบไปจัดก๋านนอกว่ะ เอ็ง ได้ยินบ่ โอ้ย ใจ๋เฮาจะขาดอ่ะ เออ บ่ดีค่าของเล้ง บ่ดีกิ๋นเหม่ง เออ บ่ใจ้จะได้ เหม่งก็ก่ำลังกิ๋นแล้วเนาะ บ่ดีเถงเต้าเจ้า เต้าเจ้านี่นะ สะท้ำก่อนเนี่ย เต้าเจ้านี่ก็คือกฎหมายเนาะ กฎหมายนะ กฎหมายมันเป๋นกฎหมาย ถ้าเฮาทำผิดเปิ้นก็ยับเฮาไป กฎหมายเนี่ย สันเตเฮาอู้ไป 10 กำ เปิ้นอู้กำเดียวนั่นน่ะนะ มันแตนเปิ้น กฎหมายเนี่ย เต้าเจ้านี่ก็คือกฎหมายนั่นแหละ บ่ดีกิ๋นเหล้าสากผี นี่ ก็พ่องว่า เออ นึ่งเก่งก้าไหนเนาะ เลี้ยงผีก้า เลี้ยงเจ้าตี้ก้าเนี่ย อ้ายออกสุ่งสุ่งตุ้งกั๋นแล้วไปโยงสักกำเดียวนี่ ปลดมาแล้วว่า เฮ้อ อันนี้เจ้าตี้โหดดำ มันเปิ้นไปเต้นอิ่มเนี่ยเนาะ เอามาแล้วว่า ปลดมาแล้วว่า จ้าเนาะ เดี๋ยวหมามาโหดด้วยกั๋นเนี่ย ขึ้นว่าอี้ครับ อย่าไปกิ๋นเหล้าสากผี บ่ดีผิดเจียงจีและนักโบสถ์ บ่ดีไปใส่โต้ษผู้มีคุณ บ่ดีทำบุญเอาหน้า เอา จบ ศรัทธา เอามาเล่ามันเสี้ยงอยู่เนาะ มีข้อคิดหยังแหละ อันนี้เล่าไปต๋ามธรรมเนาะ ศรัทธา นิทานก็เล่าไปต๋ามธรรม ก็เอาแล้วกั๋น บ่าเดี่ยวนี้เปลี่ยนบรรยากาศเอาแล้วกั๋น เจ้าได้เก้าสาย 12 สาย เจ้าได้โลงเนาะ เดี๋ยวจะเปิดสายตำแล้ว ใผตี้โทรมามันติดมาเลย กำนี้นะ เออ เดี๋ยวก่อนเนอะ ปากกาตุ๊ลุงไปไหนอะ อ่ะ เปิดสายปันบรรยากาศเนาะ พูกก็เปิดสายไว้นะ พูกเจ้าเนี่ย บ่โทรมาหื้อมันดีมันติดเนอะ เดี๋ยวนี้ง่ายอยู่ก่ะ สายห่าง เจริญปอน ไหว้สาเจ้า แม่จันติ๊บเนาะ เจ้า แม่จันติ๊บ เกตการาม มาแล้ว โทรบ่ตัน เออ เออ แต่กะ เกตการาม แม่ฟังเจ้าแล้วกะ ฟังตั้งแต่เจ้า ดีอะ เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ดีแล้ว ดีแล้ว โอ้ ขอบคุณแม่จันติ๊บหลายๆ เนอะ ตี้โทรมา กำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณ ไหว้สาเจ้า โอ้ คราวก่อนนะ เปิ้นมาตึงลูกตึงหลานนะ แม่จันติ๊บนะ เอาโคมาตานติ๊มโต๊ะ เจริญปอน เจ้า ไหว้สาเจ้า เออ อันตอนใดจ๊ะ อ๋อ ป่าตึงเจ้า โอ้ แม่ป่าตึงมาแถมแล้ว วันที่เนาะ ป่าตึง ฟังตึงวันเนอะ ตี้กะป่าตึง บ้านที่ เออ เนี่ยตุ๊ลุง ฮะ ใค่อันจะนิมนต์ตุ๊ลุงวันตี้ 7 เอาวันทำ อัน เอาอุปคุตอะ เอามาเล่าไง เฮ้ ทำอุปคุตตุ๊ลุงสหามมีในวัดเฮานี่นะ เออ เฮ้ อาจารย์ อาจารย์ตี้อัน เปิ้นเสกอันหูหมาห้อยคออย่างนั้นน่ะ เออ เออ ได้กะ ได้กะ แต่เอาเปิ้นเอามัดกับสายประคต หวันเอาห้อยคออันม่านน่ะนะ ไปเจโฮ เดี๋ยว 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 เอาอี้ดีกว่า จะได้อันโยนกำสอนเนี่ยเนาะ กำอู้กำจ๋า หรือว่าอันนี้นะ ไปหื้อพระอาจารย์เอาหลักเด้อ หื้อเปิ้นเล่าหื้อฟังนะ เจ้า ความเป๋นมาของพระอุปคุตมหาเถระนะ เป๋นธรรม ธรรมเปิ้นมีกะ พระอาจารย์เอาหลักก็ตึงฟังอยู่หั้นเนาะ วันกลางเปิ้นก็จะมาเล่า มุนละเดี๋ยวของใครได้ยินแถมหนึ่งเนาะ เออ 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 นะกะ บ่โต ปิ้งปุ๊ดอะเนาะ เออ ปิ้งปุ๊ด เออ พระอาจารย์เอาหลักฟังไว้เด้อ แม่ป่าตึงเด้อ บัดตี้เปิ้นใค่ฟังความเป๋นมาธรรมพระอุปคุตมหาเถระ เปิ้นอยู่ตี้ไหน และเปิ้นปราบมารได้เนาะ พญามารได้ ปราบมาร เปิ้นตี้เปิ้นเสกอันหมาหูหมาเนา เออ เสกหมาเนาห้อยคอ ห้อยคออันน่ะ พญามารน่ะเนาะ เอาละ พระอาจารย์เอาหลักเปิ้นฮับฮู้แล้วเน้อแม่เน้อ เปิ้นฟังตุ๊ลุงอยู่ ขอบคุณแม่ป่าตึงนักๆ เน้อ เจ้า ไหว้สาเจ้า ไหว้ตลอดเน้อ ก๋ำลังใจ๋เน้อ ขอบคุณแม่นักๆ เน้อเจ้า อันนี้ป่าตึงบ้านตี้เน้อ ฟังอุปคุตเนาะ สายต่อไปเจริญปอน ไหว้สาเจ้า เออ อันนี้ตังใดจ๊ะ จากบ้านตี้หลวงเจ้า เออ บ้านตี้หลวงเนาะ แม่หยังก่อ โอ้ ลืมไปอ่ะ แม่มณี เออ แม่มณี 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 โท โทรจะมาวันพุธอะ บ่ติดเจ้า แล้วมาติดบ่าเดี่ยวอะ บ้านธิหลง ฟังอยู่เน่อ เก็บลำไยตวย โอ้ ดีก่ะ ดีก่ะ เออ เอาลำไยลุงตวยเน่อ โอ้ ดีละ ดีละ โธ่ เออ แม่มณี ยังบ่แล้ว บ้านธิหลง เจ้า คนงานก็หลายอยู่เนาะ โอ้ สองคน โอ้ อันน่ะก็เยียะไปนั่นเนาะ เฮาเยียะมัน มันจะเยียะเฮา ก็เยียะไปก็เยียะไป แต่ถือของเฮา เออ มันนั่นจ้างมันก็แปงอะ โอ้ คนงานก็แปง ราคาลำไยก็ถูกอะ เด้ ก็เยียะไปแม่ นั่นก็ ก็เยียะไปก็ เออ ฟังตุ๊ลุงไปก็มันสบายใจ๋ดีโล เออ ฟังไปเยียะก๋านไปน่ะเน่อ โอ้ เจ้า ขอบคุณแม่มณีนักๆ เน่อ เจ้า ไหว้สาเจ้า บ้านธิหลง ขอบคุณเน่อ เจ้า ปี้น้องบ้านธิหลงเน่อ อันนี้ก็สัมมาอาชีโวเน่อ ก็เยียะไป เปิ้นใส่ลำไย เก็บลำไยนะ อ้าว สายต่อไป 651 เจริญปอน จ้า ตุ๊ลุง เออ ตังใดจ๊ะ อ๋อ บ้านปรีชาเฟอร์นิเจอร์ละปูนอยู่เมื่อกี้เนี่ย ฮะ บ้านปรีชา ปรีชาเฟอร์นิเจอร์เนาะ ครับ อยู่เมื่อกี้เนี่ย จัดการเนี่ย เออ แต่กะ น่ะ ตุ๊ลุง ปรีชาเฟอร์นิเจอร์ ฮะ ไอ้ฟังธรรมนะ ก็ของน้อยครับ แม่นี่ว่ะ เออ ก็เดี๋ยวได้สอบหามาก่อนเน่อ น่ะ อยู่อัน แม่ ชัยปราการเนาะ แต่ผม แม่ เป๋นคนละปูนนะ มาเปิดร้านเฟอร์นิเจอร์นี่ เออ อยู่แม่ขี้อะ ครับ เออ แม่ขี้เนาะ ครับ ฟังตุ๊ลุงจังหวะเนาะ เออ ดีก่ะ ดีก่ะ ภาษาย้องเนาะ ภาษาย้อง ตึงจะละกั๋นเนาะ เออ นั่นก่ะ บ่โธ่ จะไปละกั๋นก่ะ โธ่ ย้อง ย้องเหมือนกั๋นเนาะ คนละปูนเหมือนกั๋นน่ะเนาะ ครับ ครับ โอ้ ใค่ฟังธรรมนะก็ว่า กับกองเนาะ เออ เออ แต่กู่กองลำพันธ์น่ะเนาะ กั๋นมีแต่เปิดเพลงหื้อฟังนะ ผมมาจากภาคอีสาน พวกเราตุ๊ลุง เออ แต่ก่ะเนาะ เขากอง ครับ เขากองน้อยขาแม่ ครับ ครับ ก่อนผมก็ไปอยู่อีสาน ได้ยินธรรมปะนำปุ้นเนาะ มีใหญ่ไฮโซโตะ แต่ก่ะ แต่ก่ะ อันนี้ก็ มันก็มีนะ กู่กองลำพันธ์ เขากองน้อยขาแม่เนี่ย เปิ้นอัดเต็มตี้ดู ก่อนนี่อันใดก่ะ เปิ้นอัดเขากองเต็มตี้ กิ๋นจะหื้อก็บ่เสี้ยงอะเนาะ นั่นแหละ เอาคันไถบุกแม่ต๋ายอะ เออ แต่ก่ะเนาะ เผลอฮู้คิง เออ นี่แหละ เผลอฮู้เดี๋ยวหอแม่ต๋ายแล้ว นั่นก่ะ พอกินข้าวอิ่มก็รู้ดีชั่วนะ เลี้ยวดูแม่ตัวนะ โอ้ เพลงเปิ้นก็โมนนะ แต่สองห้ามป้าจะเปิดเพลงหื้อฟังเนาะ ขอบคุณเนอะ ร้านปรีชาเฟอร์นิเจอร์ โอ้ ครับ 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 คนละปูนเหมือนกั๋น ก้าแม่นใค่มาเนอะ อ้ายเนอะ ก้าแม่นใค่มา อยู่แม่ขี้ ชัยปราการ ใค่ฟัง เขากองน้อยขาแม่ อันนี้ตางภาคอีสานนี่แต๊ๆ นะ เปิ้นแหล่ก้ามจังก้าน โอ้ นาฬิกา เอิ้น โทรศัพท์ตุ๊ลุงหูดไปละ ใจ๋เย็นๆ เด้อ 71721 ดู โอ้ มันมีปินเตอร์ไหนอะ แล้วมันกดลุงเฮ้ย ดู เออ อย่างนั้น เดี๋ยวก่อนเด้อ ดู ฟังตุ๊ลุงกดดู เอาละแต๊ อืดมาดีๆ เนี่ย เดี๋ยวก่อนเด้อ ขอฮับตานแถมก้ามก่อนเด้อ แต่เปลี่ยนใหม่แล้ว แต่อันนี้ไปเทิร์นนั่นแล้ว ปี้นันคำมูลก็มือสองก็มีปะเลย เอาตุ๊ลุง อันเนี้ย ไปถามปี้นันคำมูลก่อน ณัฐวุฒิ เออ มันลุงแต่หอ ยื้อดีนะ เดี๋ยวก่อนเนอะ ใจ๋เย็นๆ เนอะ เดี๋ยววางหูไว้ก่ะ ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน ของโหลได้ เออ ได้ละ ได้ละ เอา ได้ละ เอาละ ฮัลโหล ไหว้สาครับ โอ้ ตังใดจ๊ะ หลวงพ่อสุรินทร์ วัดป่าไผ่ โอ้ ไหว้สา ไหว้สา ท่านอาจารย์ ท่านพระครูสมเพชร โอ้ ตุ๊ปี เด็กบ่ลง โอ้ เด็กบ่ลงก็ เนี่ย มากดมันลุงนะ ครับ ดีแล้ว เออ อ๋อ ธรรมกองน้อยข้าวแม่บ่มีครับ เออ ตุ๊ปีมีเหรอกะ มีเหรอ มันจะมีข้าวครับ อ๋อ เดี๋ยวผมจะ มันมีกองข้าวน้อย ข้าวแม่เป๋นข้าว แต่เฮาเตศน์เป๋นธรรมเมืองนะครับ อ๋อ เปิ้นจะเป๋นข้าวหำเนาะ ครับ มันเป๋นข้าวหำ แล้วเฮามาแต่งเป๋น เตศน์เป๋นเมืองๆ นะครับ เออ น่ะกะ เตศน์เฮา เฮาเดินเป๋นธรรมเมือง เฮาแต่งคนเดียวพ่อง ถ้ามันเป๋นไทย เฮาก็แต่งเป๋นเมืองเลยครับ อ๋อ ถ้าอย่างใดเดี๋ยวผมจะค้นคว้า นึ่ง ก่องข้าวน้อยพระแม่ครับ กับธรรมประวัติพระมหาอุปคุตครับ มันมีประวัติพระมหาอุปคุต แล้วเขาก็มาเตสน์เป๋นเมืองครับ อ๋อ มันจะมีร้านประเทืองวิทย์ ประเทืองนะครับ ในร้านประเทืองวิทยาเนาะ เดี๋ยวถ้าผมเข้าไปผมจะไปเอามาแล้วจะลองตุ๊ลุง ตุ๊ลุงมีโอกาสเตสน์ออกสถานี ครับ ครับผม วันนี้มันแบบมีโอกาสก็นะโมทนาตุ๊ลุงนะครับ โอ้ ขอบคุณตุ๊ปีหลายๆ จะเป๋นตั๋วแทนพระสงฆ์องค์เขาเจ้า โอ้โห พวกจะภาคเหนือนะครับ จะเป๋นขวัญตุ๊ลุง ขอบคุณนะบุญครับ ผมวันนี้มัน โอ้ ตุ๊ปีเขาเปิ้นเตสน์นอกสถานตี้ดู เปิ้นมีกั๋นดู ผมมันจะมีกั๋น มันก็คนละอย่างครับ มันคนละอย่างนะ ผมว่าตุ๊ลุงครับ ตุ๊ลุงออกสถานีมันได้ทั่วทุกเพศทุกวัยครับ ฟังตุ๊ลุงแล้วผมว่ามันครับ ว่าฮู้ตุ๊ลุงเหมือนกับเป๋นผู้ฟังเก่ง ถ้าบ่ฮู้สูงเกินไป คนละไปก็แฟนคลับเปิ้นบ่นักหรอกครับนี่นะ ตุ๊ลุงก็ลูกทุ่งธรรมดา ทุกครับ ฟังม่วนดีครับ นี่ครับ อรรถรสดีครับ โอ้ มีหยังจะแนะนำบอกกับพ่องเน้อเนาะ ผมจะ พี่ ผมจะถ่ายเน้อเนาะ ครับผม ครับ ครับ ช่วงนี้ก็ยังเรื่อง ยังนั่งกับการต่างๆ นิดหนึ่ง วันตี้ 26 ตี้จะถึงนี้ก็จะทอดผ้าป่า แล้ววันตี้ 23 ตุลา 24 ก็จะทอดกฐินครับ อ๋อ ตอนนี้อยู่ ครับ แต่ตรงนี้ในคืนก็มี คืนนี้ก็จะไปขาวดำนะครับ อ๋อ โอ้ ตี้โยมหัวเป้าก็โทรมา ระหว่างอุ้ยน้อย ครับ พี่น้องแม่นปริโย สองตึงบารมีครับ ครับ ครับ ผมก็ โอ้ เอกทุกคนของเราครับเนาะ เอาไหว้สานะครับ ผมฟังพระเจ้าครับ แล้วก็เลยโทรประกาศหาชื่อนะ โอ้ ไหว้สาตุ๊ปี ไปจากสารวัตรนะครับ ครับผม โอ้ สาธุ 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 อันนี้ก็นักเทศน์เสียงทองเน้อ ท่านพระครูสมเพชร วัดป่าไผ่บ่อทองเน้อ อ๋อ ป่าไผ่บ่อทองจ้ะ ป่าไผ่บ่อทองปู้นน่ะ เปิ้นอยู่ดอยสะเก็ดเหมือนกั๋นแหม เทศน์ดีขนาดแต๊ โอ้ อันนี้นี่สุดยอดก่ะ เปิ้นเทศน์ไปแผวหลายดอยปู้นนะ ไปแผวลำปางปู้นนะเนี่ย เขาผมได้ยินเปิ้นกำเตื้อบ่ อันนี้ มีใครเปิ้นมาเทศน์สักเตื้อ โอ้ เอามาแน่นอนก่ะ อันเปิ้นก็อยู่ในคลื่นสีขาวเฮาเนี่ยเหรอ แถมหน่อยจะเอามาเผยแผ่นั่นเนี่ย ธรรมสัญจรกันเนี่ยนะ ได้ก่ะ จอนต้นมาน้องฝางตัวแหละ รู้ นั่นก่ะ นั่นก่ะ แต่ได้โจรไปอยู่ก่ะ แม่จันสม มาเกือบประจำ ไปไหนมาเนี่ย ไปแม่อายมาเดี๋ยวนี้ ไปแม่อาย อ๋อ ไปแม่อายเนาะ หลังกาดแม่สาว เจ้า อู้นักอะ ไว้ให้คนอื่นพ่องเนาะ เจ้า ก็กันคนตี้เกย คนตี้เกยโทรมาแล้วก็โทรมา เปิ้นก็ถามหาเนี่ย อย่างแม่ปานีสุทธินาถเนี่ยเนาะ แม่ปานีอันตุ่นผึ่งเนี่ยนะ เปิ้นก็ถามหาเนาะ ก็อู้เหียกำเนาะ อ่ะกะ คือมันแล้วใจ๋บ่เนาะ ได้อู้เหียกำก็ดีใจ๋อะบ่ ดีละ ดีละ เจ้า นมัสการนะเจ้า เจริญปอน อันนี้นี่เป๋นรุ่นแรกกั๋นโด แม่จันสมเขาก้า แม่ปานีเขาก้าเนี่ย รุ่นแรกโด ตี้โทรมาหาตุ๊ลุงนะ เปิ้นเป๋น อสม. เจริญปอน ไหว้สาเจ้า อันนี้ก็แม่สมผัสเนาะ แม่ย้อยสันทราย เจ้า ฟังนั้น เอาของไปหื้อคนเฒ่าหน่อย ซื้อยามาหื้อคนเฒ่า แล้วก็ฟังปี้มาเปิดไปเรื่อยเนี่ย จัด ตันอยู่เนาะ ตันอยู่ ฟังแล้วให้ตันอยู่ ตู้ลุงเปิ้นจบ ตันอยู่ 5 โมง โอ้ บอกว่าคนอื่นเปิดมา วิทยุก็สบายดี แล้วมาอยู่ เอาฟังตุ๊ลุงยองอะ ม่วน พวกเจ้า พวกเจ้าดำเจ้านึ่งเนอะ เจ้า พวกเจ้านี่ก็ แจ้งจะแน่เนาะ เดี๋ยวนี้ล่ะ มันบ่มีฝนเตอนะ อันนี้ก็แดดเหมือนกั๋นนะ นะ เป๋นก๋ำลังใจ๋หื้อเลย เจ้า ขอบคุณแม่สมผัสนักๆ เนอะ เจ้า แม่ย้อยสันทราย อันนี้ก็แฟนคลับประจ๋ำเนาะ สายสันทราย เข้ามาแถม เข้ามาแถม เจริญปอน เฮ้ สายต้องดอยหล่อนี่ยังมีกำแล้วแฮะ ตังจอมตองกั๋นน่ะ เวียงหนองล่อง ลุง ครับ ฮะ สาธุลุง อ๋อ หลวงพ่อมานิดอะ ใช่ ใหญ่ ฮะ สารภีแล้ว โอ้ ปี้นานปึ้งนี่เสียงยังเหมือนกั๋นนะ ปี้นานปึ้ง เสียงมันคล้ายๆ กั๋นก็ได้ อย่างหลวงพ่อมันนี่เสียงมันหล่อเหมือนผมหน่อย ปี้นานปึ้ง สารภี เอาธรรมมันนั้นมาเทศน์ ธรรมหยังจ๊ะ ทุกคนเอาฟัง ฮะ เอากุมารละพังหื้อตุ๊เจ้าฟัง โอ้ กุมารละพังนี่ กุมารละพัง ถ้าเป๋นลุงใก้ผมจะปู๋จาไปหื้อละ ผมบ่ใค่ฟังนัก อันตุ๊ลุงก็อันได้ธรรมหลวงป้อตุ๊อุ้ยเฮาเนี่ยก่ะ มีหำหลายอยู่ ค่อยลำดับไปเตื้อหน้อยเตื้อหน้อย ปี้หนานสายัณ ปี้หนานสายัณโทรมาแล้วเหรอ เออ ไปโทรมาเตื้อเนาะ ตุ๊ลุงก็ฮู้ อ๋อ แนบใต้ไหว้สาต้านพระคุณเจ้า อันโมน เปิ้นอู้โมนนะ อันนั้น เออ อันนั้น แล้ว โอ้ เปิ้นผิว เออ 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 เอามันกี่ซื่อ เออ เออ เอานี่มีอย่างอู้ว่านะ เอาบ่ลบบ่หลีกสักอย่างอะ แม่นน่ะ แม่นน่ะ เอาแต่งมาจ้าง โอ้ ก็ปี้หนานน่ะมันคนซื่อตรงอย่างตุ๊ลุงนั่นแหละ ตุ๊ลุงก็ตึงมีกำนะ แต่งมาจ้างไปซื่อๆ เลยอะ เออ มันบ่จ้างแต่ง มันกระด้างเฮ้ย เออ แต่งกั๋นแล้วเปิ้นอู้จ้างอู้แต่กะ เออ เปิ้นอู้โมนนะ แล้วอู้โมนจาวัน อู้โมนจาวัน ต๋อนนั้นสายัณ โอ้ ก็บ่ทิกนะ ใค่จะเป๋นตุ๊เจ้าหลวงวัด โอ้ แต่กะได้เป๋นตุ๊หลวง เป๋นพระครูแล้วกะ เออ แต่กะ ก็เปิ้นบ่ทิกนะ เปิ้นเป๋นตุ๊เจ้าหลวงวัดแต่หลวงละ แต่กะ อ๋อ หลวงอันตี้ใก้อำเภอนี่นะ เปิ้นบวชอยู่หั้นหลอดแต่ก่อนน่ะ อ๋อ เอาดีละ เปิ้นมาสั่งลูกหลานเปิ้น เปิ้นก็จันหลาย เปิ้นก็สอนลูกสอนหลานเปิ้นนะ เออ โอ้ แต่ดีแต๊ๆ กะ เฮายังอยากหื้อไปเฮียนคาถากับเปิ้นแล้ว ขอบคุณปี้หนานปึ้งหลายๆ เน่อ ปี้หนานปึ้ง โอ้ สาธุ สารภี สารภี สาธุ อันนี้นี่ก็เป๋นสายบุญเฮาแถมสายนึ่ง เจริญปอน ครับ นมัสการรอบสอง รายงาน หลวงป้อมานิด เออ ต่อไปนักเทศน์อยู่ดอยหล่อนี่นะ พระธาตุเนาะ พระธาตุดอยหล่อนี่นะ ดอยน้อยนี่นะเนาะ เออ จะได้เนื้อธรรมใหม่ๆ จากหลวงพ่อหลวงพี่สุเทพเนอะ ก็จะเปลี่ยนบรรยากาศในการเทศน์หน่อย นี่มันเป๋นการส่งเสริมกันนะตุ๊ลุงเนาะ อย่างตุ๊ลุงเนี่ยอู้ซื่อๆ นะ ถ้าว่าเอาธรรมยากมาตุ๊ลุงก็บ่ใจ้จะเทศน์นะ โอ้ หมายความว่าอย่างหลวงพ่อบุญปันเอามาเนี่ย มีจะหลายนะ ตุ๊ลุงบ่ได้เทศน์ก็เพราะว่ามันยากก็มีจะหลาย มันมีปัญหาต๋อนตี้ตุ๊ลุงอ่านหนังสือจ้านี่แหละ จบ ป.4 ไม่มีเส้น อันนา อันนา สน. หอมบุญ เออ ตุ๊ลุง เนี่ย ป้อน้อยนวลก่ำลังติ๊บบ้านว่าเดี๋ยวนี้นะ เมาตี้จะอยู่บอกคลื่นบอกโทรศัพท์ตุ๊ลุงแล้วเนอะ เออ บอกป้อน้อยนวลตะลีอยู่ว่า เอาตุ๊ลุง อันป้อน้อยไหลมาตางซ้ายสุดทีวีนี่เนอะเนาะ FM เขียนตี้หั้น เมื่อวันพฤหัสออกอากาศวันศุกร์วันเสาร์ เวลานั้นป้อน้อยตื่นมาเจ๊าตี 3 ก็นอนโทรก็ได้เนาะ หลงเสียงตุ๊ลุงยองละ เอา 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 เนาะ เออ จุกอันอาจ๋ารย์สมเพชรก็ โอ้ เนาะ เปิ้นก็อู้ดีเนอะ เปิ้นถึงว่าเนาะ เปิ้นเก่งหมดนี่นะ ยอม ยอม นักเทศน์ อยู่ใก้กั๋นนี่อะ นักเทศน์ดัง เออ ลูกนี่ว่าถึงบ้าน ถึงวัดพระพายนี่ผมก็มาทำบุญแล้วเนาะ นี่อย่างเปิ้นบารมีต้านนะกะ เออ ลุงนิมนต์นะ ไปด้วยกั๋นได้นะ โอ้ เขาท่ากั๋นเนาะ เออ นั่นแหละ เออ แล้วคนจ่ายหน้าขินด้วยแถม สมมติ โอ้ แข่งโคกแข่งเขาเอาดีกว่า เปิ้นว่านะ ได้กั๋นเนาะ คือตุ๊เจ้าเฮาอยู่ด้วยกั๋นนี่มันอู้กั๋นม่วน ลุงม่วนนะ แม่นนะ แม่นนะ มีหยังเผื่อปันกั๋นนี่ จื้อเฮาขี้ๆ แล้วนะ ตุ๊ลุงเนาะ โอ้ มันต้องมีก๋านปันกั๋นเนี่ย แปลว่าปันสุข ปันตึง ปันสุขกั๋น ตึงความฮู้ เรียกว่าปันข้าวปันของนะ เผื่อแผ่กั๋นเนาะ ปันต่างคนต่างเผื่อกั๋น คนมันม่วน ตุ๊ลุงจ้ะ ถ้าฟังนะ โอ้ ตุ๊ลุงเขา ปี้ฮู้สอง น้องฮู้นึ่งอะ เออ พระสงฆ์องค์เจ้าก็สามัคคีกั๋น ฮู้กั๋นดีเนาะ เฮาบ่ได้อิจฉาริษยากั๋นนะ ครับ เขาก็นี่มันเข้ากั๋นนี่ มันม่วนนะลุงเนาะ เออ ขอบคุณนะ แต่ตะกี้นี่ตี้เปิ้นยอมาป้อหนานนะเนาะ ลุงมันนิดนึงเสียงลอยนะ ต่อลงดิ่งโตโจ้นั่นนะ สาธุลุง สาธุ สาธุ อ๋อ ครับ ขอบคุณครับ อันนี้หลวงพ่อมานิดเน่อ ถาวโร หอมบุญ สำนักสงฆ์หอมบุญ เจริญปอน ครับ ขอแถบใต้ไหว้สาต้านเจ้าครับ โอ้ มาแล้ว ป้อหนานสายัณ โอ้ ปี้หนานปึ้ง เปิ้นหื้อต้านเจ้าว่ากุมารพังมาเตศน์ กุมารพังเนี่ยเปิ้นเตศน์หื้อคนเจาะๆ ดอยๆ นั่นแหละกั๋น ตุ๊ลุงก็กึ๊ดว่านั่นน่ะ ก็เกยเตศน์ก่อน เกยเตศน์เหมือนกั๋นนะครับ เออ ถ้าหายก็หาย บ่หายก็ต๋าย แต่มันเป๋นธรรม มันของปื๊นเมืองเฮาเนาะ ต้านเจ้าเนาะ แม่นน่ะ แม่นน่ะครับ เออ เนี่ยตี้ต้านเจ้าเอามาเตศน์เนี่ยดี เข้าใจ๋ง่าย เป๋นกำบ่าเก่าโบร่ำโบราณ นักปราชญ์บัณฑิตเปิ้นคิดค้นขึ้นครับ บ่ใจ้คนธรรมดาสามัญตี้จะ อย่างตุ๊ลุงเนี่ย วันนั้น ครับ ตุ๊ลุงนี่ก็ต้องเลิกเหมือนกั๋นนะ เพราะว่าตุ๊ลุงนี่มันปัญญาตื้นเนาะ เพราะว่ากั๋นมันเตศน์ยากก็ฆ่าตั๋วเก่าอะ แต่มันก็เอามันเตศน์มันง่ายพ่อง แล้วเข้าใจ๋ง่ายพ่อง ครับ เอาอันเส้น มันยังมีสังคมเนาะ ต้านเจ้าเนาะ แม่น ครับ แต่ว่ากำเก่ากำเดิมเนี่ยดีครับ เพราะนักปราชญ์เปิ้นได้กรอนไกด์ เปิ้นได้ขัดเกลาไว้แล้วครับ แม่นละ อย่างเฮาเขานี่ปัญญาบ่เถิง แต่ก็มันบ่คับ มันบ่เข้ากั๋นเนาะ ต้านเจ้าเนาะ โอ้ ว่าอาจ๋ารย์ป้อหนานนี่ก็เน็ตกำแล้วกานี่นะ โธ่ เพราะว่านักปราชญ์บัณฑิตนี่ โอ้ ปัญญาเปิ้นลึก ปัญญาเปิ้นเหลี่ยม เปิ้นแหลมครับ เปิ้นสามารถตี้จะเอามาเป๋นคำคม คติตี้บ่ล้าสมัยเนาะ ต้านเจ้า มันใจ๊ได้ทุกยุคทุกกาลนะครับ เปิ้นว่ากองบ่กิ๋นก็เน่า บ่เล่าก็ลืมเนี่ย มันก็ตึงแต๊นะ ต้านเจ้าเนาะ แม่นเนาะ ถูกแต๊ๆ โอ้ มันบ่ใจ้ว่าฟังหื้อมันผ่านหูไป ฟังแล้วมาเก็บกำกึ๊ดเป๋นคติกับต๋นกับตั๋ว กับลูกกับเต้า ดีแต๊ ต้านเจ้าเอ้ย ครับผม ดีแต๊ โอ้ ก็ขอแตบไตร่ไหว้สาบารมีธรรมต้านเจ้านะครับ ตี้หื้อธรรมะเป๋นตานในครั้งนี้นะครับ โอ้ ขอบคุณป้อหนานนักๆ เน้อ สาธุ โธ่ อี้ก็ก๋ำลังใจ๋ดู อันนี้นะ เปิ้นจางอู้จางจ๋า วันนั้นสายัณจากสารภีอย่างนึ่ง อันนี้ โอ้ ขอบคุณป้อหนานหลายๆ เน้อ วันนั้นสายัณเฮา ปี้นันปึ้งว่า คันบ่มีสีก็เป๋นตุ๊หลวงแล้วก่ะ ก็แน่นอนก่ะ อันนี้แน่นอนก่ะ เปิ้นภูมิฮู้ภูมิธรรมมันเฮาบ่เต้ากั๋น จะว่าอู้อย่างตุ๊ลุงเนาะ ยกตั๋วอย่างตุ๊ลุงนะ จะว่าอันใดตี้ว่าอย่างธรรมตี้มันล็อกก็แก้ตุ๊ลุงก็ ขาดตั๋วเก่าเหมือนกั๋นนะ โอ้ เตะธรรมเอาไหนอะ ตุ๊ลุงก็เอาเลิกเอาง่ายๆ หื้อหน่อยกั๋นเนาะ เจริญปอน นมัสการครับผม อาจ๋ารย์นิพนธ์ ครับ มาแล้ว เอ๊ะ ว่าพระอาจ๋ารย์เป๋น ถ้าว่าพระอาจ๋ารย์ปัญญาตื้นเนี่ย ผมว่าตื้นได้แต่ก็ลึกซึ้งนะ ตรงใจ๋คนฟังนะ ครับ วันนี้เอาเนื้อเลยเนาะครับเนาะ นิมนต์นะครับ อย่าฆ่าสัตว์ตัดชนจนย่อยยับ อย่าลักทรัพย์ผู้อื่นให้ขื่นขม อย่าเผลอจิตผิดตามอารมณ์ อย่านิยมมุสาเมื่อพาที อย่าดื่มเหล้าเมาในเมรัยบ้า ศีลทั้งห้าข้าเลิศประเสริฐศรี ควรประพฤติยึดมั่นกัลลาคี แล้วจะมีสุขเลิศเกิดสำราญ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติของตัวได้ไม่นาน จะต้องผ่านจากกันเมื่อวันตาย ส่วนความดีมีสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย อันความดีคุณธรรมประจำกาย คนทั้งหลายสรรเสริญเจริญพร ครับ สา ก็ได้ความเมตตาจากท่านพระอาจารย์เกษม อภินันโทนะครับ อ๋อ ก็ค่อยๆ ประติดประต่อทีละท่อนทีละตอนนะครับ แล้วก็มาพูดให้ มาอ่านให้คุณโยมทั้งหลายฟังนะครับ โอ้ กินใจดี กินใจดี ขอบคุณ นมัสการครับอาจารย์ ครับ ไหว้สาเด้อ ครับ ไหว้สาครับ ฝากนมัสการไปตังหลวงพ่ออาจารย์ท่านพระครูพุทธิธรรมรักษ์ตวยเน้อ เจ้าคณะตำบลแม่โป่งเนาะ แล้วก็เจริญปอนไปตังปี้น้องตังเมืองฝางตวย บ่ว่าจะเป๋นตังป้อหลวงศรีมาเนาะ ตังสันตุนมือ ป้อเล็งณรงค์ กิตติวงศ์เขา หลายหลายท่าน ปี้อ้ายศรีมาตวยเน้อ ศรีมา ศรีมาลูกตวป้อกะแม่พันธุ์เขาเนาะ ปี้อ้ายหงยนต์เขา เจริญปอน เจริญปอน นมัสการเจ้า ยายพร มาแต้มแล้ว บ่ตันเด้อนะ เต้นละล้อม เดี๋ยวนี้เต้นละล้อม เต้นหื้อนะ อู้นี่แบมแบมอะ ชั่วโมงตี้สองนี่มันคนนักอยู่ด้วยไหม ชั่วโมงตี้สาม ชั่วโมงตี้หนึ่งอะ มันแน่นอยู่ เดี๋ยวนี้ติดแล้ว ติดแล้ว ยายพรฟังเจ้าแล้วกะ ฮะ ยายพรฟังเจ้าแล้วกะ ฟังเจ้าอะ อ๋อ ดีกะ ฟังตั้งแต่บัดชั่วโมงแรกละ โอ้ ดีกะ ดีกะ พูกเจ้าแถมเน้อ พูกเจ้าก็โทรมาแถม พูกเจ้าจะฮ้องลูกเน้อ กิ๋นข้าวหลามเมื่อกิ๋นได้หลายกะข้าวเน้อ มัม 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 กิ๋นนัก ๆ ยายอะ ใครโอ้ใจว่า ฮะ ข้าวมัม มัมน่ะ ฮะ เจ้ายายนั่นว่า นี่หรอ เฮ็ดเป๋นหยัง กิ๋นข้าวมัม มัม มัม มัมเนี่ย อันตุ๊ลุงมาหลิ้น อันหลิ้นกับมัน ยายพรไปเนาะ เนาะ ยายพรกิ๋นข้าวหลายๆ อะกะ ร้องวัวแดงสันกำแพงเชียงใหม่ เออ อัน ยายพร ก็อู้มาแหละ ดักนี่ อู้มาหน่อย ฮะ อู้มาหน่อยก่ะ วันนี้ใผมาแอ่วหาบ่ ไปตางใดเนาะ นี่ก็คนไม่เอาหรอก แล้วก็อดเอาเน่อ หลับหนักๆ กิ๋นข้าวหลายๆ ยินดีเน่อ ยายพรเน่อ พูกโทรมาแถม สาธุ สาธุ ยายพรนี่เปิ้นก็โทรมาเป๋นประจ๋ำ หลังไมค์ก็โทรมาเหมือนกั๋นนะ ยายพรนะ แล้วลุงโอนเขาหายแซบอ่ะ ลุงโอนอ่ะ เจริญปอน เฮ้อ เฮ้อ เข้ามาใหม่ เข้ามาใหม่ จะไปเฝ้าปดเตอกา ตุ๊ลุงก่ำลังอู้ อันยายอวน ยายอวน กิติลังกา เหลือแถม 5 นาทีป๋าย สนะ โทรเข้ามาแถม สายตี้ 24 ต่อไปสายตี้ 25 ตางใด ตางใดจ้ำ เจ้ายายพรอยู่ร่องโงแดง สันก๋ำแปง เจียงใหม่ เดี๋ยวนี้จะโคจรไปตางใด เอ้า 089 955 6506 บทตะวันนี้นี่ ปาพ่อน้อยเขา ขุนทราย ขุนอิฐมอน ขึ้นบุญโฮง โฮงตี้เปิ้นก่อฝานะ ตั้งศาลาเปิ้นมาสองผัวเมีย เปิ้นก็จ้วยกั๋นทำมาหากิ๋นแต๊ๆ เน่อ ยายการเนี่ย ปะโถ แม่ญิงเปิ้นยายการดีตุ้ยเน่อ แม่ญิงเปิ้นนะ แล้วก็เปิ้นก่อนะ เจ๊เน็ตอะ ก่อฝานะ เปิ้นเป๋นปี้น้องไต เอาเณรเขาไปจ้วยขุน แบ่งเบาภาระเปิ้นเนาะ เณรเขาได้ไปโฮงเฮียนวันเนี้ย เจริญปอน เจริญปอน ติดแล้ว เดี๋ยวบอกติดนี่นะ ฮัลโหล ติดแล้ว ติดแล้วเหรอ ติดแล้ว แม่อยู่ไหน โอ้ ตี้จังหวัดนะจ้า หัวแจ้งไปเปิ้นน้อยเหรอ จะหมดเวลาแล้ว อ๋อ บอบอ เจ้า บอบอมาแล้ว มีอยู่ เวลามีอยู่ ยายพรมาได้เด้อ ยายพรเก่งๆ วันนี้น้องเบลบ่โทรมาจ้ะ น้องเบลมันซุ่มฟัง มันโทร มันเอาโทรมาเจ้า เออ น้องเบลนี่นะ ผิวพรรณเปิ้นงามเน่อ นั่นน่ะ แล้วเปิ้นเป๋นอ่อนกตัญญูเน่อ นับถือ เออ แต่กะ เออ ก่อนจิตอาสาโต น้องเบลนะ โหล โห แม่บัวบูน เออ หลุดไปหั้นเดะ เอาเข้ามาใหม่ เข้ามาใหม่เน่อ เออ แม่บัวบูนสันทรายหลวง แม่เสียว แม่เสียว เข้ามาใหม่ เข้ามาใหม่ ก่ำลังชมน้องเบลอะ น้องเบลผิวพรรณวรรณะเปิ้นดีว่ะ ขาวจุโละว่ะ เหลือเวลาทำอยู่นะ ศรัทธา 089 955 6506 ว่าก็อีกอะ มันแผ่วปายหน่อยเน่อ ก็บ่เป๋นหยังแหละ แผ่วปายหน่อย โทรก็เข้ามาได้อยู่ เอามาเถิง 30 บ่จ๊ะ 26 แล้วเน่อ 273 เจริญปอน ติดแล้ว ฮัลโหล ฮัลโหล เออ ติดแล้ว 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 เจ้า เออ เจริญปอน เจ้า เออ นี่โทรจากแม่ย้อยสันทรายเหมือนกั๋นเจ้า เออ แม่หยังจ๊ะ แม่บัวสายเจ้า แม่บัวสายเนาะ เจ้า อัน เจ้าบัวบุญ เดี๋ยวนี้บัวสาย เมื่อเจ๊าอัน มันบ่ค่อยได้ฟัง เพราะว่าเป๋นโรคหัวใจ๋โตเจ้า อ๋อ เดือนสิงหานี่นะ โอ้ ดีกะ ไปนอนโรงพยาบาลเนาะ ไปโฮงยากั๋นเน่อ หัวใจ๋ แม่บัวสายอยู่บ้าน อยู่บ้านหยังก่อ อยู่บ้านแม่ย้อยเนี่ย เออ เจ้า แม่ย้อย ทางเหนือบ้านแม่สมพัดอะ เออ ทางเหนือบ้านสมพัด เป๋นญาติเดียวกั๋นเนี่ยเจ้า เออ เออ แม่ย้อยสันทราย เออ ก็ฟังตลอดอะ ไปนอนโฮงยาก็เติงหา ก็บ่ได้ฟังเนี่ยเจ้า อ๋อ เป๋นโรคหัวใจ๋ เจ้า หัวใจ๋ ขอเป๋นก๋ำลังใจ๋หื้อแม่นักๆ เน่อแม่ เป๋นหยัง เจ้า ฟังน้ำฟังธรรมไปอะ เนาะ ฟังไปตลอดอะ เออ เพราะว่าสานี่ได้ไปวัดสักสามสี่ศีลได้ค่ะ แล้วไปบ่ไหวแล้วเจ้า โอ้ ก็ดีอยู่กะ หมอก็หื้อพักก่อน หัวใจ๋มันโตอย่างนั้น โอ้ แม่ก็พักผ่อนเน่อกั๋นเน่อ มันวัดอยู่ตี้ใจ๋เฮาเนาะ เจ้า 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 ขอเป๋นก๋ำลังใจ๋หื้อแม่นักๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุง โอ้ เจ้า ขอบคุณหลายๆ เน่อ แม่สายบุญ แม่ย้อยสันทรายเน่อ เจริญปอน โอ้ ขอเป๋นก๋ำลังใจ๋หื้อเน่อ เป๋นธรรมดานะ เจ็บป่วยเมื่อยไข้ เปิ้นก็เป๋น เฮาก็เป๋น เป๋นหยังแหละเนาะ อยู่ไปต๋ามน้ำบุญเฮาไปอะกะ กิ๋นไปตานไปเน่อลุงเน่อ แม่เน่อ แม่บัวสาย แม่ย้อยสันทราย ทำสายนึ่ง เจริญปอน โหล ติดแล้ว เจ้า เออ สันห้าง เออ สันห้าง ปี้น้องสันห้างมาแล้ว แม่สันห้างเนาะ ฟังตลอดนะเจ้า แต่บ่ได้โทร เมากับแม่